자체가 여러분이 일상에서 쓸 수 있게끔 연습을 좀 많이 해놓으면 좋습니다. 이게요, 상대가 공항으로 모시러 가겠습니다 라고 하실 거면 I can pick you up at the airport. Pick her up, pick her up, pick her up. Can you pick her up on your way here? On your way here? 여기 설명을 해요. 자기가 할 때는 이 부동사 안에 대명사 넣어줘야 됩니다. You have to plug it in. 이런 경우도 인에 감사해 줍니다. 자, 오늘은요, 어쨌든 plug in. 일로 아야 내놔 내 신발 주세요. 신발 주세요. 네.